తెలుగు రాష్ట్రాల్లో అతిపెద్ద లిఫ్ట్ మ్యానుఫ్యాక్చరర్ లిఫ్ట్స్ ట్రై.com డీలర్షిప్ కూడా ఇవ్వబడును. చికెన్ పేరెత్తితేనే తెలుగు రాష్ట్రాల ప్రజలు హడలిపోతున్నారు. దాని కారణం డిసెంబర్ నుంచి లక్షలాది కోళ్లు చనిపోతూ ఉండడమే. ఇంతలో కోళ్ల మరణాలకు బర్డ్ ఫ్లూ అని తేరడంతో నాన్ వెజ్ ప్రియుల్లో గుబులు రేకింది. ఆంధ్రప్రదేశ్లో తూర్పు పశ్చిమ గోదావరి జిల్లా అధికారులు సైతం ప్రజలు కొన్ని రోజులు చికెన్ తినకపోవడమే మంచిదంటూ హెచ్చరికలు జారీ చేశారు. తెలంగాణ ప్రభుత్వం నుంచి కూడా ఇలాంటి హెచ్చరికే వచ్చిందని వార్తలు వైరల్ అయ్యాయి. ఓ సర్క్యులర్ కూడా తెగ చక్కర్లు కొట్టింది. అయితే సోషల్ మీడియాలో జరుగుతున్న ఆ విస్తృత ప్రచారం అవాస్తవమని సర్కార్ క్లారిటీనిచ్చింది. చికెన్ తినొద్దని తెలంగాణ ప్రభుత్వం ఎలాంటి హెచ్చరిక జారీ చేయలేదని స్పెషల్ చీఫ్ సెక్రటరీ సబ్యసాచి ఘోష్ తెలిపారు. సోషల్ మీడియాలో ప్రచారంలో ఉన్న మెమో ఈ నెల 8వ తేదీన జారీ చేయబడిందిగా అందులో ఎక్కడా కూడా చికెన్ తినొద్దు అని ప్రస్తావించలేదని క్లారిటీనిచ్చారు. ఆ సర్క్యులర్లో చికెన్, గుడ్లు తినడంపై ఎలాంటి నిషేధం లేదని స్పష్టం చేశారు. ఇతర రాష్ట్రాల్లో బర్డ్ ఫ్లూలో ఒక రకమైన హెచ్పీఏఐ వైరస్ కేసులు నమోదవుతున్న కారణంగా దాని వ్యాప్తిని అరికట్టి కోళ్లను రక్షించేందుకు కేంద్ర ప్రభుత్వం రాష్ట్రాలను కోరిందని తెలిపారు. అందులో భాగంగానే పౌల్ట్రీ రైతులు, వాటాదారులు, ప్రజల్లో అవగాహన కల్పించే జిల్లా కలెక్టర్లకు ఆదేశాలు జారీ చేసినట్టు చెప్పారు. హెచ్పీఏఐ వ్యాప్తి నివారణలో భాగంగా జబ్బుపడ్డ కోళ్లు రవాణా చేయరాదని, చనిపోయిన కోళ్లను సరైన పద్ధతిలో పూడ్చిపెట్టాలని, ఈ బయోసెక్యూరిటీ పద్ధతుల గురించి వారికి తెలియచేయాలని తెలిపారు. ఏపీలో కోళ్ల మృతికి బర్డ్ ఫ్లూ కారణమని తేలడంతో తెలంగాణ ప్రభుత్వం అప్రమత్తమైంది. ఏపీ నుంచి వచ్చే కోళ్లను సరిహద్దుల్లోనే అడ్డుకుంటున్నారు. ఇతర రాష్ట్రాల నుంచి కోళ్లు రాకుండా అడ్డుకునేందుకు సరిహద్దుల్లో 24 చెక్పోస్టులు ఏర్పాటు చేసింది తెలంగాణ ప్రభుత్వం. ఉమ్మడి నల్గొండ జిల్లా పరిధిలో 3 చెక్పోస్టులు ఏర్పాటు చేసి ఏపీ నుంచి తెలంగాణకు వస్తున్న కోళ్ల వాహనాలను వెనక్కి పంపిస్తున్నారు. ఏపీ తెలంగాణ సరిహద్దు ప్రాంతమైన రామాపురం క్రాస్ రోడ్లోని అంతర్రాష్ట్ర చెక్పోస్టు వద్ద ముమ్మర తనిఖీలు చేస్తున్నారు. కోళ్ల వాహనాలు వస్తుంటే వెంటనే తిరిగి వెనక్కి పంపిస్తున్నారు. అలాగే జోగులాంబ గద్వాల జిల్లా పుల్లూరు టోల్ ప్లాజా వద్ద 44వ జాతీయ రహదారిపై అధికారులు చెక్ పోస్ట్ ను ఏర్పాటు చేశారు. వైరస్ వ్యాప్తి పూర్తిగా తగ్గే వరకు ఈ తనిఖీలు జరిగే అవకాశం ఉంది. మరోవైపు ప్రజలు చికెన్, గుడ్డు తీసుకున్నా ఎలాంటి ఇబ్బంది ఉండదని, అధిక ఉష్ణోగ్రతలో ఈ వైరస్ బతకదని నిపుణులు చెప్తున్నారు. కోడి మాంసం, గుడ్లను మనం 100 degrees ఉష్ణోగ్రతలో ఉడికిస్తాం కాబట్టి అందులో ఎలాంటి వైరస్ ప్రభావం ఉండదని అంటున్నారు.